안녕하세요. 이젠 누가 뭐래도 가을입니다. 남의 명당 정원에 내려앉은 가을을 소개해 보려고요. 회화나무 묘목 한 그루가 이젠 제법 가을 운치도 더해줄 만큼 자랐습니다. 4년 차인데요. 올해 갑자기 커졌어요. 단풍나무 대신으로 마당에 한 그루 있으니 가을 분위기가 제법입니다. 작년에 자연발화로 가족이 된 뎁사리, 씨앗을 받아서 올해는 직파로 올라온 아이랍니다. 봄부터 한자리 차지하고 올라온 뎁사리도 이제는 가을 계절에 걸맞은 옷으로 갈아입고 있어요. 이제서 자라고 있는 지각생, 아니 늦둥이는 어쩌면 좋을까요? 뎁사리는 뿌리가 깊지 않은가 봐요. 서풍을 이기지 못하고 기울어져 있답니다. 바로 세우다가 문제가 생길까 봐 그냥 지켜보고 있어요. 겨울 마당에 포인트 역할도 잘해줄 것 같아서 내년에는 씨를 더 많이 뿌려볼 생각이에요. 지난 6월에 활짝 개화해서 많은 사랑을 받았던 엔들리스 썸머 수국입니다. 시든 꽃볼과 길게 뻗어 웃자란 가지만 잘라낸 상태인데요. 10월 중순이 지났음에도 잎이 참 생생하네요. 일찍 피었던 백일홍은 할 일을 다한 듯 이제 모습이 초라해졌어요. 바로 옆에 늦게 개화한 겹백일홍은 아직 여름인 줄 아는지 한창입니다. 잔디도 가을옷으로 갈아입기 시작했네요. 일주일 사이에 변화가 아주 큰것 같아요. 생생하던 잎들마저도 이제는 할 일을 다한 듯 시들었네요. 멀리 보이는 들판에는 한주 사이에 추수도 다 끝이 났고요. 마당 곳곳에는 메리골드가 주인공이 되어 자리하고 있답니다. 이등이라고 하면 서러워할 자연발랄합니다. 라일락나무도 초췌해졌어요. 곳곳에 자리하고 있는 메리골드는 기온이 내려갈수록 오히려 신이나 보이네요. 꽃도 많아지고 색도 아주 화려하게 단장하고 있어요. 다른 해보다 꽃 크기가 많이 작은 편인데요. 선명하고 작은 꽃의 메리골드가 새로운 느낌으로 예뻐 보이네요. 남천도 서서히 가을 옷으로 갈아입기 시작했어요. 사계절 예쁜 남천은 가을엔 빨간 열매로 눈길을 끈답니다. 이보다 더 완벽한 지피식물은 없다. 잡풀 잡는 방법 시범을 보이는 듯해요. 정원 두 곳에 이렇게 차지하고 있는데요. 가을 분위기에도 참잘 어울리는 것 같아요. 심었냐고요? 아니요. 신비한 자연에서 받은 선물이랍니다. 초여름 작은 몇잎이 보이기 시작하더니 이렇게나 번지고 있어요. 많고 많은 자리 중에 어쩜 이리 딱 맞는 장소에 말이에요. 이름도 귀여운 깻모밀이랍니다. 앙증맞은 꽃볼을 다글다글 올리고 있네요. 겨울에는 어떤 모습일지요? 사계절 푸르게 자리하면서 텃세가 상당히 있는 편인 이 넝쿨. 이름을 모르겠네요. 집 울타리에도 돌틈에도 쭉쭉 뻗어 나가더니 잡풀들을 다 잡고 있어요. 그래서 정원지기에게는 참 고맙고 예쁜 존재랍니다. 다음
가을에도 한 분위기 하네요. 색상이 너무 오묘하지 않나요? 가을에 어울리는 모습으로 나타난 백일홍이에요. 보기 드문 색이라 함께 보고 싶어서 올려봅니다. 이 아이도 구매를 한 기억은 없네요. 샛노란 작은 해바라기 같은 꽃이 동쪽 하단을 환하게 만들고 있어요. 키가 큰 편이라 지지대는 필수랍니다. 가을엔 역시 노란 꽃이 제일 계절에 어울리는 듯 하네요. 개화 기간도 상당히 긴 이 꽃은 골드 피라밋이라고도 한대요. 지난 3월 초 추위가 가시지 않은 계절에 모종을 사다 심은 큰 꽁의 비름입니다. 여름을 지나면서부터 꽃이 피기를 기다려 왔었는데요. 가을에 들어서야 꽃송이가 하나둘 피기 시작했어요. 잎은 시들어 낙엽이 지면서 꽃이 피기 시작하니 전체적으로 깔끔하게 이쁜 모습은 아닌 듯해요. 모종에서 이렇게 꽃까지 피웠으니 그래도 대견한 아이랍니다. 내년에는 더 풍성하게 자란 모습을 보고 싶네요. 꽃을 가까이 하다 보니 이 가을에도 장미가 이렇게 예쁘게 핀다는 사실도 알게 되고요. 이럴 때 시골살이 재미가 더 크게 느껴진답니다. 유혹장미는 12월 초까지 꽃이 피더라고요. 어쩌다 보니 키를 키우고 있었네요. 시기를 놓쳐서 가지를 자를 수가 없어요. 계속 꽃송이를 올리니 키를 줄일 틈을 주질 않거든요. 자연발화한 하얀 사랑초가 양지 바른 바위 틈에 다소곳이 앉아 있어요. 추운 계절이 더 즐거워 보이는 아이 중 하나랍니다. 봄에 꽃으로 멋을 부리더니 가을엔 산딸기를 닮은 열매로 눈길을 끌고 있어요. 열매 모습으로 이름이 산딸나무래요. 높고 파란 하늘 아래 열매가 꽃만큼이나 돋보입니다. 오늘은 남의 명당 정원에 가을이 살짝 앉은 모습이었습니다. 구독과 좋아요로 응원해주세요. 시청해주셔서 감사합니다.